Hello learners, welcome to Vedha EduSpark. Next idiom is kill two birds with one stone. అంటే ఒకేసారి రెండు పనులు పూర్తి చేయటం అనే అర్థం. టైం మరియు ఎఫర్ట్ సేవ్ చేసుకునే సిచ్యువేషన్స్లో ఈ ఇడియం ఉపయోగిస్తాం. ఎగ్జాంపుల్, I listened to a podcast while exercising. I killed two birds with one stone. మరిన్ని వీడియోస్ కోసం మా ఛానల్ని ఫాలో అవ్వండి. హ్యాపీ లెర్నింగ్ విత్ Vedha EduSpark. Hello learners, welcome to Vedha EduSpark. Next idiom is back to square one. అంటే మళ్ళీ మొదటి నుండి ప్రారంభించటం అనే అర్థం. ఏదైనా పని ఫెయిల్ అయ్యి తిరిగి మొదలు పెట్టాల్సిన పరిస్థితుల్లో ఈ ఇడియం ఉపయోగిస్తాం. ఎగ్జాంపుల్, ద ప్రాజెక్ట్ ఫెయిల్డ్, సో వీఆర్ బ్యాక్ టు స్క్వేర్ వన్. మరిన్ని వీడియోస్ కోసం మా ఛానల్ని ఫాలో అవ్వండి. హ్యాపీ లెర్నింగ్ విత్ Vedha EduSpark. Hello learners, welcome to Vedha EduSpark. Next idiom is a piece of advice. అంటే ఒక మంచి సలహా లేదా సజెషన్ ఇవ్వటం అనే అర్థం. ఎవరికి హెల్ప్ చేయటానికి లేదా డిసిషన్ తీసుకోవటానికి గైడెన్స్ ఇచ్చేటప్పుడు ఈ ఇడియం ఉపయోగిస్తాం. ఎగ్జాంపుల్, హియర్ ఇస్ అ పీస్ ఆఫ్ అడ్వైస్, స్టడీ రెగ్యులర్లీ అండ్ మేనేజ్ యువర్ టైమ్ వెల్. మరిన్ని వీడియోస్ కోసం మా ఛానల్ని ఫాలో అవ్వండి. హ్యాపీ లెర్నింగ్ విత్ Vedha EduSpark. హలో లెర్నర్స్, వెల్కమ్ టు Vedha EduSpark. నెక్స్ట్ ఇడియం ఇస్ ఆన్ క్లౌడ్ 9. అంటే చాలా ఆనందంగా లేదా ఎక్స్ట్రీమ్లీ హ్యాపీగా ఉండటం అనే అర్థం. మంచి న్యూస్ వచ్చినప్పుడు లేదా అచీవ్మెంట్ వచ్చినప్పుడు ఈ ఇడియం ఉపయోగిస్తాం. ఎగ్జాంపుల్, షీ వాజ్ ఆన్ క్లౌడ్ 9 ఆఫ్టర్ విన్నింగ్ ద ప్రైజ్. మరిన్ని వీడియోస్ కోసం మా ఛానల్ని ఫాలో అవ్వండి. హ్యాపీ లెర్నింగ్ విత్ Vedha EduSpark.